हमारे स्टोर के अंदर देखो साड़ी मिलता है, चूड़ीदार मटेरियल मिलेगा, कुर्ती मिलेगा, प्लाजो, लेगीज, दुपट्टा, ये सब ऑन मैन्युफैक्चर में और रीजनेबल रेट में मिलेगा। सो चूडंडी लेंथ चाला పెద్దగా ఉంది, చాలా సాఫ్ట్ గా ఉంది ఫ్యాబ్రిక్ కూడా। సారీ 100 రూపీస్ से 100 రూపీస్ 100 రూపీస్ से సారీ మే రేంజ్ స్టార్ట్ హై, జో 3000 రూపీ తక్ కి రేంజ్ ఆయేగి। చూడండి ఇది 25 రూపీస్ రేట్ సంబంధించిన క్వాలిటీ కూడా బానే ఉంది। ఈ మారుతి హమారా స్టిక్కర్ లోగో వగైరా కంప్లీట్ ఆయేగా, అడ్రస్ వగైరా ఫుల్। సో నైస్ రిచ్ టొమాటో రెడ్ షేడ్ లో చూస్తున్నాము, అంత కూడా మనకి విధంగా కంప్యూటర్ ఎంబ్రాయిడరీ వర్క్ వచ్చేసి బోర్డర్స్ లో ఇచ్చారు, అండ్ పల్లు పట అంతా కూడా హెవీగా ఉంటుంది। ఓకే సిల్క్ ఆర్ కాటన్ కా एकदम मस्त 100% గ్యారెంటీ క్వాలిటీ కా। దుపట్టాస్ వచ్చేసి 30 రూపీస్ నుంచి స్టార్ట్ అయ్యి కూడా మనకి మాక్సిమం రేంజ్ వరకు కూడా ఉన్నాయండి। లైట్ వెయిటెడ్ సారీ అండి, హ్యాండ్ వాష్ చేసుకోవచ్చు, మెషిన్ వాష్ చేసుకోవచ్చు, ఈజీగా మెయింటైన్ చేసుకోవచ్చు। ఒక కుర్తీకి అందర్ 95 సే రేంజ్ స్టార్ట్ ఏ। సో యూజువల్గా స్టిచింగ్ ఛార్జెస్ చాలా ఎక్కువగా ఉంటాయండి, బట్ 250 రూపీస్ కి మనకి స్టిచ్డ్ కుర్తీ అండ్ పలాజో కూడా వస్తుంది। ఇది ఒక మంచి ఆఫర్ అని చెప్పుకోవచ్చు। ఈ సబ్ వెరైటీ జో దిఖా రహా హూ 100% కి గ్యారెంటీ వాలీ వెరైటీ దిఖా రహా హూ। అగర్ కోయీ భీ పీస్ మే అగర్ ప్రాబ్లమ్ ఆవే तो आपको धोया हुआ भी पीस हम रिटर्न लेंगे, ये 100% गारंटी रहे। अंता कुड़ा हैंड वर्क उंटुंदी, नॉट टाइप स्टिचिंग यूज चेसारु। 100 रुपीज वाले की भी 100% गारंटी रहेगा, वो सिर्फ मिक्स मटेरियल आएगा। फिनिशिंग चाला बॉन्दी एंड स्मूथ का उंदी फैब्रिक। अगर 50,000 का भी ऑर्डर दिया तो भी ट्रांसपोर्टिंग चार्ज आपको 400 से 600 तक लगने वाला। ओके, ई विधंगा वर्क वचेसि उंटुंदी विथ बॉर्डर्स कुड़ा इच्चारंडी ब्लाउज पार्ट लो। ओके, पूरा 100% अपना मैन्युफैक्चर है और वो भी रीजनेबल रेट में मिलेगा। आज जो इस वीडियो में मैं दिखा रहा हूँ वो सब वेरायटी आपको दिखा देता हूँ, कुर्ती का, साड़ी का। हाय व्यूअर्स, वेलकम बैक टू माय चैनल। ये वीडियो में नेनु वच्चेसानु सूरत उदना नायर मारुति टेक्सटाइल हब पार्क संबंधित स्टोर कंडी। सो ई व्लॉग कंप्लीट नैन सारी कलेक्शन, लेगिंग कलेक्शन, अलगे कुर्ती कलेक्शन, ड्रेस मेड कलेक्शन विधा अन्नी स्टोर दी अवी एक्सप्लोर चूपा। इतो इंफॉर्मेटिव वीडियो अंडी, फर्स्ट स्टोर ए विधा उ अभी विषयानी तेजकना अड्रस गूगल मैप लोकेशन लिंक डिस्क्रिप्शन प्रोवाइड कावास वाले विजिट चयु। इप्ड लपल्ली स्टोर अंत एक्सप्लोर चूसम पदी। ఇప్పుడు స్టోర్ లోపలికి వచ్చామండి, మనతో పాటు యాజమాన్యమైనటువంటి రామౌతర్ గారు ఉన్నారు। సో సర్ అని తెలుసుకుందాం, అన్ని డీటెయల్స్ కూడా స్టోర్ కు సంబంధించి ఎలాంటి మెటీరియల్స్ ఇక్కడ అవైలబుల్ గా ఉంటాయి అన్ని కూడా అడిగి తెలుసుకుందాం। సో నమస్తే సర్। నమస్తే, మారుతి టెక్స్టైల్ హబ్ మే ఆప్కా। थैंक यू सर, थैंक यू। सो आज हमारे व्यूअर्स को बता दीजिए सर, आपके स्टोर में क्या क्या मटेरियल्स मिलते हैं? अभी देखो हमारे स्टोर के अंदर देखो साड़ी मिलता है, चूड़ीदार मटेरियल मिलेगा, कुर्ती मिलेगा, प्लाजो, लेगीज, दुपट्टा, ये सब ऑन मैन्युफैक्चर में और रीजनेबल रेट में मिलेगा। पूरा का पूरा 100% अपना मैन्युफैक्चर है और वो भी रीजनेबल रेट में मिलेगा। आज जो इस वीडियो में मैं दिखा रहा हूँ वो सब वैरायटी आपको दिखा देता हूँ, कुर्ती का, साड़ी का। और रेट अपनी 100 रुपीज से रेंज स्टार्ट होती है, साड़ी का जो 100 रुपीज से लेकर 3000 3000 रुपए तक की रेंज चलेगी। और कुर्ती के अंदर 95 से रेंज स्टार्ट हो जाती है, 95 से लेके 1000 रुपए तक की रेंज कुर्ती आएगी। और सूट मटेरियल में 105 रुपए से लेके 2000 रुपए तक की रेंज आएगी। उसमें पूरा वैरायटी मिलेगा आपको, 100% गारंटी मिलेगा। कोई अगर आपको लेके जाते हो और अगर कोई आइटम सेल नहीं होता है, आपको समझ लो आपने 1,00,000 रुपए का लेके गए, उसमें 10,000 का आपका सेल नहीं हो रहा है, तो वो सेट टू सेल माल है, वो एक्सचेंज हो जाता है। कलर क्वालिटी का 100% गारंटी रहेगा। कलर भी अगर धोया हुआ भी पीस भी वापस कर सकते हो, अगर कलर चला जावे उसका 100% गारंटी देंगे हम आपको। तो आपको कुछ सैंपल और विजिट करा देता हूँ शॉप का। ये फैक्ट्री आउटलेट है और मिनिमम 10,000 का रहेगा, 10,000 से कम का ऑर्डर नहीं रहेगा, ओनली होलसेल वाले ही कॉल करें। ओके, सो ఇక్కడ ఏంటంటే మనకి సారీస్ దొక్తాయి, కుర్తీస్ దొక్తాయి, డ్రెస్ మెటీరియల్స్ దొక్తాయి, లెగ్గింగ్స్, పలాజో సెట్ కానివ్వండి, ఇవన్నీ కూడా ఇక్కడ దొక్తాయి అన్నమాట। సారీస్ వచ్చేసి 100 రూపాయస్ నుంచి స్టార్ట్ అవుతాయి, కుర్తీస్ వచ్చేసి 95 రూపాయస్ నుంచి స్టార్ట్ అవుతాయి, అండ్ డ్రెస్ మెటీరియల్స్ అన్ స్టిచ్డ్ డ్రెస్ మెటీరియల్స్ ఏవైతే ఉంటాయో 105 రూపాయస్ అండి। సో అక్కడ నుంచి మొదలుకొని మనకి మాక్సిమం రేంజ్ వరకు కూడా ఉంటాయి, అండ్ మినిమం పర్చేస్ ఆర్డర్ వచ్చేసి 10,000 కంపల్సరీగా చేయాల్సి ఉంటుందని సర్ చెప్తున్నారు, ఎందుకంటే ఇది హోల్సేల్ కాబట్టి బల్క్ ఆర్డర్స్ మాత్రమే వీళ్ళు తీసుకుంటారన్నమాట। సో స్టోర్ కి వెళ్లి ఏ విధంగా ఆర్గనైజ్ చేసుకున్నారు కూడా క్లియర్ గా చూసేద్దాం। సో దిక దీజియే సర్। సో ఈ సెక్షన్ క్యా హై సర్? ये दुपट्टा का सेक्शन है। दुपट्टा 30 रुपीज से रेंज स्टार्ट है, 30 रुपीज से लेके 200 तक की रेंज के दुपट्टे, बनारसी दुपट्टे, सब दुपट्टे में नाजमिन वगैरह ये सब इस टाइप के पैटर्न आएंगे। ओके, ये रियोन के दुपट्टे।
దుపట్టాస్ వచ్చేసి 30 రూపీస్ నుంచి స్టార్ట్ అయ్యి కూడా మనకి మాక్సిమం రేంజ్ వరకు కూడా ఉన్నాయండి. సో రియోన్ దుపట్టా స్టార్ ప్రింట్ లో చూస్తున్నాము అండ్ బిగ్ సైజ్ దుపట్టా కిత్నే మీటర్ అయ్యగా సరే ఏ 2.10 2.10 సో చూడండి లెంగ్త్ చాలా పెద్దగా ఉంది చాలా సాఫ్ట్ గా ఉంది ఫ్యాబ్రిక్ కూడా ఈ బాంధని కా దుపట్టా రేగా ఇస్ టైప్ ये बांधनी दुपट्टा है ये 100% वो रियोन का है ये 100% कॉटन है बंदेज वाला दुपट्टा नहीं आता है वो जयपुरी ये बंदेज वाला दुपट्टा ओके बांधनी टाइप प्रिंट लो ఉంటుందండి అండ్ చూడండి క్వాలిటీ చాలా బాగుంది నిజంగా ये कितने का रेट है सर 100% గ్యారెంటీ है ये 150 का ओनली 150 रुपीस అండి సో చూడండి చాలా బాగుంది దుపట్టా है पूरा सिल्क और कॉटन का एकदम मस्त 100% గ్యారెంటీ క్వాలిటీ का ओके सेट में कितने पीस आएगा सर 6 पीस का सेट आता है 6 पीस सेट और बनारसी मिलेगी ये सब चीजें साड़ी के अंदर मिलेगा आपको थोड़े सैंपल दिखा देता हूँ साड़ी में स्टार्टिंग प्राइस क्या है सर साड़ी 100 रुपीज से 100 रुपीज से साड़ी में रेंज स्टार्ट है जो 3000 रुपए तक की रेंज आएगी 30,000 तक और बॉक्स आइटम है वो 200 से रेंज स्टार्ट है 200 से लेके बॉक्स के अंदर 5000 रुपए तक की भी आप फैंसी आइटम है है वो वर्क वाली पार्टी वेयर तक जा सकती है ओके 100 रुपीज सारी इसका कुछ गारंटी रहते हैं सर 100 रुपीज वाले की भी 100% गारंटी रहेगा वो सिर्फ मिक्स मटेरियल आएगा वो एक फैब्रिक्स नहीं आता अलग अलग फैब्रिक्स आता है मिक्स डिजाइने भी मिक्स आएगी उसमें ओके और ब्लाउज रहेगा विद ब्लाउज के साथ रहेगा जो भी आइटम दिखाऊंगा वो सब ब्लाउज के साथ में रहेगा ओके ये देखिए ये बॉक्स आइटम है और विद कैटलॉग ये कैटलॉग बुक भी आएगा 12 पीस का 8 पीस का ऐसा सेट आता है सो कैटलॉग అనేవి మనకి అన్ని కూడా డిఫరెంట్ డిఫరెంట్ డిజైన్స్ లో డిఫరెంట్ కలర్స్ లో ఉంటాయండి సో ఇవన్నీ కూడా మనకి 9 పీస్ का सेट आएगा ओके 9 पीस सेट कैटलॉग बुक ये मारुति हमारा स्टिकर लोगो वगैरह कंप्लीट आएगा एड्रेस वगैरह फुल ओके ये देखिए सो डिजाइन बट्टी क्वांटिटी बट्टी कैटलॉग पीसेस అనేవి ఉంటాయి ये देखो ये कॉटन सिल्क में आएगा कॉटन सिल्क कॉटन में इसमें कम से कम 50-50 डिजाइन मिलेगी आपको सो सिंपल एंड सोबर गा ఉంటాయి ఇలాంటి కలెక్షన్స్ ये देखिए बनारसी आइटम बनारस लो చూస్తున్నాము अंदर भी 20 से 30 डिजाइन है 20 से 30 डिजाइंस मिलेगी पूरा 100% बनारसी और गारंटी रहेगा मिनिमम ऑर्डर रहेगा 10,000-10,000 का ऑर्डर रहेगा और इनका रेट है वो आप व्हाट्सएप पे मैसेज करके मंगा सकते हो सब आइटम की कम से कम वैरायटी है 500 वैरायटी है कैटलॉग में है 500 वैरायटी प्रिंट में है 500 तो आप व्हाट्सएप पे मैसेज छोड़ो उसमें आपको पूरे की रेट मिल जाएगी ओके जस्ट इनफॉर्मेटिव वीडियो अंडी जस्ट स्टोर ए विधंगा ఉంటుంది మనకి ఎలాంటి కలెక్షన్స్ దొరుకుతాయి అని చెప్పేసి మీకు ఒక ఐడియా ఉండడం కోసం మీకు ఈ వీడియో చేస్తున్నాను మీకు పర్టిక్యులర్ గా ప్రతి ఒక్క సారీ ఒక డీటెయల్స్ తెలుసుకోవాలనుకుంటే వీళ్ళ వాట్సాప్ నంబర్స్ ని స్క్రీన్ పైన మెన్షన్ చేస్తున్నాను కదా ఆ నంబర్స్ జస్ట్ హై అని మెసేజ్ పెడితే గనుక వీళ్ళకి సంబంధించినటువంటి కలెక్షన్స్ అన్ని విత్ ప్రైసెస్ సహా మీకు సెండ్ చేస్తారు అలా కూడా మీరు ఇంట్లో ఉండి కూడా చూస్ చేసుకొని పర్చేస్ చేయొచ్చు वर्क सारी एंडी कम्प्लीटली पूरा जरी का काम किया हुआ है एकदम बॉर्डर इसमें आपको डिजाइन मिलेगी 50-60 डिजाइन्स मिल जाएगी 50-60 डिजाइन्स वरकु दोकता है प्रति आइटम लो कोड़ा कुछ मन की शिमर बेस्ड लो ये फैब्रिक क्या है सर इसका ये जॉर्जेट फैब्रिक जॉर्जेट फैब्रिक पर अंत सीक्वेंस वर्क अंत पार्टी वेयर कलेक्शन सो दिस वन ऑफ द कलेक्शन अंडी ये देखिए बनारसी सो नाइस रिच टमाटो रेड शेड लो చూస్తున్నాము అంతా కూడా మనకి విధంగా కంప్యూటర్ ఎంబ్రాయిడరీ వర్క్ వచ్చేసి బోర్డర్స్ లో ఇచ్చారు అండ్ పల్లు పట అంతా కూడా హెవీగా ఉంటుంది బుటిస్ ఫార్మాట్ లో ఇచ్చారు అండ్ ఇందులో కూడా మీకు డిజైన్స్ అనేవి చాలా దొరుకుతాయండి ఇది జస్ట్ శాంపిల్ కలెక్షన్ మాత్రమే ఇస్కా ప్రైస్ క్యా హై సర్ ఇస్కా ప్రైస్ ఆయేగా 950 950 రూపాయస్ అండి ఇది అగర్ రీటైల్ మే బేజ్నా హై తో కిత్నే మార్జిన్ 2000 మే పార్టీ వేర్ ఐటమ్ హై యే దేఖి ఇస్కా పూరా కామ్ దేఖో ఇస్మే ఓకే సో బుటిస్ ఫార్మాట్ లో ఇచ్చారు యే బనారసి అండి బనారసి యే దేఖి ఇస్కా బ్లౌజ్ కా కామ్ దేఖి ఓకే బ్లౌజ్ కూడా మనకి ఈ విధంగా వర్క్ వచ్చేసి ఉంటుంది విత్ బోర్డర్స్ కూడా ఇచ్చారండి బ్లౌజ్ పార్ట్ లో सो बनारस सिल्क सारी इदी ये देखो ये प्रिंट आया प्रिंट में 100 रुपीज से रेंज स्टार्ट है ये क्रेप सिल्क है क्रेप सिल्क लो చూస్తున్నాం లైట్ షేడ్ చాలా ప్లెజెంట్ గా ఉంటుంది అండ్ ప్రింటెడ్ మోడల్ లో ఉంటుంది ఇవన్నీ కూడా డైలీ వేర్ సారీ కలెక్షన్స్ ఇంట్లో ఉండి వేసుకున్నటువంటి కలెక్షన్స్ అని చెప్పుకోవచ్చు
సో చూడండి ఇస్కా ప్రైస్ కే సర్ ఇస్కా 195 రూపీస్ అండి ఇ 195 మే క్రేప్ హై ఇస్మే కమ్ సే కమ్ 50 డిజైన్ హై 50 డిజైన్స్ 50 డిజైన్స్ వరకు ఉంటాయి క్రేప్ లో మీకు అండ్ ఈ ఫ్యాబ్రిక్ హై షిఫాన్ షిఫాన్ బేస్డ్ లో లైట్ వెయిటెడ్ సారీ అండి ఇది లైట్ మనకి 2 టోన్ లాగా కొంచెం షైనీగా ఉంటుంది సో ప్రింటెడ్ స్టైల్ లో చూస్తున్నాము లైట్ వెయిటెడ్ సారీ అని చెప్పుకోవచ్చు ఇవన్నీ కూడా మనకి విత్ బ్లౌజ్ లో ఉన్నటువంటి సారీ కలెక్షన్స్ ఇయ్ దేకు పూనమ్ సారీ పూనమ్ సారీ అండి డైలీ వేర్ సారీస్ లోనే ఇది ఇంకొక వెరైటీ సో ప్రింటెడ్ మోడల్ లో ఉంటుంది వన్నీ కూడా విత్ బ్లౌజ్ టర్కీ సిల్క్ ఫ్యాబ్రిక్ అండి క్రేప్ మోడల్ లోనే ఉంటుంది క్రేప్ లో కూడా మనకి చాలా వేరియేషన్స్ ఉన్నాయి ఇది వచ్చేసి టర్కీ క్రేప్ అని చెప్తున్నారు నైస్ లావెండర్ షేడ్ లో చూస్తున్నాము ప్లెజెంట్ కలర్ ఇది కూడా చూడండి ఇందులో కూడా మీకు డిజైన్స్ ఓకే 50 డిజైన్స్ కలర్స్ డిజైన్స్ కూడా చాలా దొరుకుతాయి అండ్ మార్బుల్ షిఫాన్ అయినా సరే మార్బుల్ షిఫాన్ లో లైట్ కలర్ లో చూస్తున్నాం లైట్ షార్ట్ ఇది అండ్ చూడండి ప్రింట్ వచ్చేసి ఈ విధంగా ఉంటుంది డైలీ వేర్ సారీ కలెక్షన్ విత్ బ్లౌజ్ అన్నమాట వెయిట్లెస్ షిఫాన్ సారీ అండి 3D ప్రింట్ లాగా ఉంటుంది సో చూడొచ్చు ప్రింటెడ్ స్టైల్ అంతా కూడా ఇందులో కూడా మీకు కలెక్షన్స్ డిజైన్ అయితే చాలా వేరియేషన్స్ దొరుకుతాయి కొంచెం ఫ్లోరల్ ప్రింట్ లో కావాలి ఏ ఫ్యాబ్రిక్ ఏ సార్ వెయిట్లెస్ షిఫాన్ లోనే ఫ్లోరల్ ప్రింట్ లో చూస్తున్నాము బ్లాక్ పైన అంతా కూడా మనకి ఈ విధంగా ఫ్లోరల్ ప్రింట్ రన్ అవుతుంది ఇది వచ్చేసి పల్లు పాటు బ్లౌజ్ కూడా ఉంటుంది వీటికి సో వెయిట్లెస్ షిఫాన్ లోనే ఇది ఇంకొక వెరైటీ అండి ఫ్లోరల్ ప్రింట్ లోనే చూస్తున్నాం కాకపోతే డిఫరెంట్ కలర్ డిఫరెంట్ డిజైన్ లో చూస్తున్నాము సో సారీ అంతా కూడా ఈ విధంగా ఉంటుంది లైట్ వెయిటెడ్ సారీ అండి హ్యాండ్ వాష్ చేసుకోవచ్చు మెషిన్ వాష్ చేసుకోవచ్చు ఈజీగా మెయింటైన్ చేసుకోవచ్చు సో ఇది వచ్చేసి మనకి ప్రింటెడ్ లో క్రేప్ లో చూస్తున్నాము సో యూజువల్గా ఈ టైప్ ఆఫ్ శారీస్ అనేవి డైలీ వేర్ పర్పస్ లాగా యూజ్ చేసుకోవచ్చు ఆఫీస్లో మనకి ఏంటంటే స్టాఫ్ డ్రెస్ కోడ్ లాగా యూజ్ చేసుకోవాలి అనుకునే వాళ్ళు కూడా అలా కూడా తీసుకోవచ్చు హాస్పిటల్స్లో మనకి ఏంటంటే సాఫ్ట్వేర్ కంపెనీస్లో కానివ్వండి ఈ విధంగా ఇలాంటి డ్రెస్ కోడ్ లాంటివి మెయింటైన్ చేస్తూ ఉంటారు అలాంటి వాళ్ళకు కూడా ఇలాంటి శారీ కలెక్షన్స్ అనేవి మీరు మెయింటైన్ చేయొచ్చు సో ఆ టైప్ మోడల్ శారీ ఇది ఓకే సో నెక్స్ట్ మనం కుర్తీ సెక్షన్కి వెళ్దామండి ఇది ఒక ఆల్ ఇన్ వన్ సెషన్ అని చెప్పుకోవచ్చు షాప్ చేయడానికి అన్నీ కూడా ఇక్కడే దొరుకుతాయి నెక్స్ట్ సెషన్ వచ్చేసి కుర్తీస్ అనమాట అక్కడ ఎలాంటి మోడల్స్ ఉంటాయి ఎలాంటి ఫ్యాబ్రిక్స్లో ఉంటాయి కూడా చూసేద్దాం సో ఇదంతా కూడా మనకి కుర్తీ సెక్షన్ అండి సో కుర్తీ సెక్షన్కి వచ్చాము ఇక్కడ ఎలాంటి ఫ్యాబ్రిక్స్ లో కుర్తీస్ అనేవి ఉంటాయి సార్ అడిగి తెలుసుకుందాము సార్ కుర్తీస్ మే క్యా క్యా ఫ్యాబ్రిక్స్ మే మిల్తాయి సార్ కుర్తీ కే అందర్ రియోన్ మిలేగా అబ్బి కాటన్ మిలేగా కాటన్ మిలేగా 100% కేంబ్రి కాటన్ ఆతా హై వో సబ్ మిలేగా ఔర్ కుర్తీ కే అందర్ 95 సే రేంజ్ స్టార్ట్ హై 95 సే రేంజ్ స్టార్ట్ ఓకే ఊపర్ తక్ 1000 తక్ కి రేంజ్ హై వో ఆప్కో కుచ్ సింపుల్ దిఖా దేతా హు కుర్తీ కే సో 95 రూపీస్ నుంచి స్టార్ట్ అయ్యి 1000 రూపీస్ వరకు కూడా ఇక్కడ కుర్తీ కలెక్షన్స్ ఉంటాయండి ఇది వచ్చేసి కుర్తీ ఓకే ఓర్ ఇయే ఇస్కా ప్యాంట్ ఇయే టో సైజెస్ క్యా మిల్తే సార్ ఇస్మే ఇస్మే సైజ్ కాంబో సైజ్ ఆయేగా ఎం ఎల్ ఎక్స్ఎల్ ఆర్ డబుల్ ఎక్స్ఎల్ చార్ పీస్ కా కాంబో సైజ్ ఆయేగా ये देखिए ये गोटा पत्ती का इस पे काम है और ये कॉटन मटेरियल है प्योर 100% कॉटन है प्योर कॉटन विद गोटा पट्टी फिनिशिंग వచ్చేసి హ్యాండ్ లో ఇచ్చారు బాటమ్ పార్ట్ లో ఇచ్చారు ये देखिए ये रियोन कपड़ा फॉइल प्रिंट के साथ फॉइल प्रिंट भी पेंट पेंट दुपट्टा ये रियोन कपड़ा फॉइल प्रिंट के साथ में फिनिशिंग A1 फिनिशिंग आएगा 100% फिनिशिंग का गारंटी रहेगा प्राइस क्या है सर इसका प्राइस आएगा 350 ये देखिए ये हैंडवर्क हैंडवर्क लो కుర్తీ అండి విత్ ఫ్రిల్స్ మోడల్లో మనకి హ్యాండ్ ఫినిషింగ్ ఇచ్చారు అంతా కూడా హ్యాండ్ వర్క్ ఉంటుంది నాట్ టైప్ స్టిచింగ్ యూస్ చేశారు విత్ లైనింగ్ కూడా ఉంటుందండి మనకి కంప్లీట్లీ హ్యాండ్ వర్క్ అండి విత్ సీక్వెన్స్ వర్క్ యూస్ చేశారు హ్యాండ్ వర్క్ యూస్ చేశారు ఫినిషింగ్ చాలా బాగుంది అండ్ స్మూత్ గా ఉంది ఫ్యాబ్రిక్ కుర్తీ విత్ టూ పీస్ సెట్ అండి ఇది కుర్తీ అండ్ ప్లాజో సెట్ వస్తుంది ఈ 250 ఓన్లీ 250 రూపాయలు 250 రూపీస్ అండి 250 రూపీస్కి మనకి టూ పీసెస్ ఇస్తున్నారు కుర్తీ వస్తుంది ప్లాజో ప్యాంట్ కూడా వస్తుంది అనమాట సో యూజువల్గా స్టిచింగ్ చార్జెస్ చాలా ఎక్కువగా ఉంటాయండి బట్ 250 రూపీస్కి మనకి స్టిచ్డ్ కుర్తీ అండ్ ప్లాజో కూడా వస్తుంది ఇది ఒక మంచి ఆఫర్ అని చెప్పుకోవచ్చు ఓకే ఇక్కడ ఉన్నటువంటి అన్ని కూడా కలెక్షన్స్ ఏనండి అబి సూట్ దిఖా దేతా హూ ఓకే నెక్స్ట్ అన్స్టిచ్డ్ డ్రెస్ మెటీరియల్ సూట్స్ కూడా చూసేద్దాం పదండి సో ఇది డ్రెస్ మెటీరియల్ సెక్షన్ అండి సో ఇక్కడ ఎలాంటి ఫ్యాబ్రిక్స్ ఉంటాయి ఎలాంటి రేంజెస్ స్టార్ట్ అవుతున్నాయి సార్ అడుగుదాము సార్ బతా దీజియే సార్ డ్రెస్ మెటీరియల్స్ మే స్టార్టింగ్ ప్రైస్ క్యా హై డ్రెస్ మెటీరియల్ మే 105 రూపాయ సే రేంజ్ స్టార్ట్ హై ఆప్కో కుచ్ సింపుల్ దిఖా దేతా హూ ఓకే ఉస్మే ఫ్యాబ్రిక్ ఆయేగా కాటన్ భీ ఆయేగా సిల్క్ భీ ఆయేగా జార్జెట్ మెటీరియల్ భీ ఆయేగా యే దేఖియే యే అబి జార్జెట్ మెటీరియల్ మే దిఖా రహా హూ యే జార్జెట్ మెటీరియల్ హై చికెన్ కారి చికెన్ కారి వర్క్ వచ్చేసి ఉంటుంది సో బ్యూటిఫుల్ కలెక్షన్ లైట్ షేడ్ లో చూస్తున్నాం ఇస్మే కిత్నే కలర్స్ మిలేగా సార్ ఇస్మే 4 కలర్ ఆయేగా 4 పీస్ కా కాంబో సెట్ ఆతా ఓకే ఇది మనకి బాటమ్ ప్యాంట్ అండి ఇస్మే ఇన్నర్ ఓర్ బాటమ్ ఆయేగా ఇస్మే డిజైన్స్ మిల్ జాయేగా ఆప్కో డిజైన్ 10 డిజైన్ మిలేగి ఇస్మే ప్రైస్ కే హై సార్ ఇస్కా
इसका 395 रुपीस अंडी। ये देखिए एक ये आइटम देखिए, पूरा हैंड वर्क का सिरोस्की स्टोन्स వచ్చేసి మనకి ఎంబ్రాయిడరీ వర్క్ వచ్చేసి ఉంటుంది। ये देखिए इसका ये सोल అండ్ సాఫ్ట్ బేస్ దుపట్టా అండి, ఇది జామ్ కాటన్ లో చూస్తున్నాము। ఇది వచ్చేసి దుపట్టా సెల్ఫ్ కలర్ లో ఉంటుంది। ఇది देखिए సిల్క్ కాటన్ కి అండి, సిల్క్ కాటన్ లో చూస్తున్నా। स्टोन का काम किया, स्टोन और जरी का काम किया, अंत कोड़ा स्टोन वर्क यूज చేశారు एंड सेल्फ कलर లోనే మనకు దుపట్టా కూడా ఉంటుంది। ये देखिए ये दुपट्टा इसका, ओके दुपट्टा కూడా షైనీ గా ఉంటుంది, దీనిపైన కూడా ఎంబ్రాయిడరీ వర్క్ ఉంటుందండి। ये देखो कॉटन के अंदर आएगा। ये सब वैरायटी जो दिखा रहा हूं 100% की गारंटी वाली वैरायटी दिखा रहा हूं। अगर कोई भी पीस में अगर प्रॉब्लम आवे तो आपको धोया हुआ भी पीस हम रिटर्न लेंगे, ये 100% गारंटी रहेगी। ओके ये देखिए कॉटन दुपट्टा बिग साइज లో ఉంటుంది एंड दीन पर एम्ब्रॉयडरी वर्क इच्छारू। ये देखिए ये चीज में आएगा, कुछ डेली वेयर पर्पस वेस को ऑल अनुकूने वाला कुड़ा। ये 195 में, 195 रुपीस रेंज लो चूसते ना मंडी। ये देखिए ये चीप रेंज में सब डिजाइन आ जाएगा इसका। ఇవన్నీ కూడా కొంచెం తక్కువ బడ్జెట్ లో ఉన్నటువంటి డ్రెస్ మెటీరియల్ కలెక్షన్స్, వీళ్ళని కాంటాక్ట్ చేస్తే గనుక మీకు అన్ని యొక్క డిటైల్స్ కూడా షేర్ చేస్తారు, ఏవి ఎంత ప్రైస్ అని చెప్పేసి। కాటన్ మే బి ఆయేగా, కేటలాగ్ ఐటమ్ బి మిలేగా, పూరా వీడియో మే దిఖానా పాసిబుల్ నహీ హై। యే దేఖో, సో ఇవన్నీ కూడా కేటలాగ్ కలెక్షన్స్, సో మోడల్స్ ఇవన్నీ కూడా ఈ విధంగా చాలా కేటలాగ్ బుక్స్ అనేవి దగ్గర అవైలబుల్ గా ఉంటాయండి। అన్ని మనం వీడియోలో కవర్ చేయలేం కాబట్టి మీరు డైరెక్ట్ గా స్టోర్ కు వస్తే గనుక ఇవన్నీ కూడా చూడొచ్చు, లైవ్ గా చూడొచ్చు, ఎలాంటి క్లాత్ ఉంటుంది, ఎలాంటి డిజైన్స్ ఉంటాయి అని చెప్పేసి। ఇవి జస్ట్ శాంపిల్స్ లాగా మాత్రమే మీకు నేను చూపిస్తున్నాను। సో ఇప్పటివరకు అయితే మనం కలెక్షన్స్ చూసాం కదండి, ఇప్పుడు పర్చేసింగ్ ఏ విధంగా చేయాలి వాటికి సంబంధించిన కొన్ని డీటెయిల్స్ కూడా సర్ అడిగి తెలుసుకుందాము। సర్ బతా దీజియే సర్, ఆప్కే పాస్ మినిమం పర్చేస్ ఆర్డర్ కిత్నే కన్నా మినిమం 10000 కా పర్చేస్ 10000 మినిమం। సో మినిమం బడ్జెట్ వచ్చేసి 10000 చేయాల్సి ఉంటుందండి। సర్ క్యాష్ ఆన్ డెలివరీ ఆప్షన్ దేర్ ఇస్ సర్? క్యాష్ ఆన్ డెలివరీ కా ఆప్షన్ ఓకే, ఉస్కా ప్రాసెస్ కైసే లగేగా సర్? క్యాష్ ఆన్ డెలివరీ కా ఐసా హై కే మేమ్ 20% పెహలే అడ్వాన్స్ డాల్నా పడతా హై, ఉస్కే బాద్ మే ఉస్కే ఘర్ పే పహుంచతా హై హా, ఉస్కో రిమైనింగ్ అమౌంట్ పేమెంట్ ఓకే। सो कैश ऑन डेलीवरी ऑप्शन इतनी अब एंटे 20% अमौंट मुदे पे चाहिए मेटीरियल रिसीव तरह मिगता अमौंट एंटो अभी पे चे सर कैश ऑन डेलीवरी ऑप्शन अनेधा उ एंड वीडियो कॉल फैसिलिटी दे रहे सर? हाँ जी वीडियो कॉल के फैसिलिटी दे रहे, आप वीडियो कॉल से चूज कर सकते हो आराम से। मैं तो सोचता हूँ एक बार फर्स्ट टाइम में इधर शॉप पे विजिट करो तो सबसे अच्छा बेटर यही रहेगा। ओके सो वीडियो कॉल फैसिलिटी इतनी बट फर्स्ट टाइम पर्चे चेसे वाले फस्ट स्टोर की विजिट से नमक ऐरपड़ी तरह नेक्स्ट वीडियो कॉल द्वारा पर्चे चयु आपशन अभी दाने यूटिस्कुत अंड रिटर्न पॉलिसी कैसे रहेगा सर? रिटर्न पॉलिसी ऐसा रहेगा कि कोई भी पीस डेमेज आ गया खराब आएगा तो 6 महीने एक्सचेंज कर रहेगा। okay. आप 6 महीने एक्सचेंज करा सकते हो और फिर भी अगर आपको 10% माल बच गया है वो भी 10% माल सेट टू सेट वो भी एक्सचेंज हो जाता है, सिर्फ सेट टू सेट ही रहेगा। हां सेट टू सेट एक्सचेंज हो जाएगा। ओके रिटर्न पॉलिसीज కూడా ఉంటుందండి, విత్ ఇన్ 6 మంత్స్ ఆఫ్ టైం పీరియడ్ లో ఏంటంటే మీ దగ్గర ఏదైనా మాల్ మిగిలిపోయి ఉంటే గనుక సెట్ టు సెట్ అనేది వీళ్ళు ఎక్స్చేంజ్ చేసుకుంటారు। సో మీరు దా ప్లేస్ లో మీరు రీప్లేస్ చేసుకొని కొత్త కలెక్షన్స్ ఏమైనా ఉన్నా కూడా మీరు తీసుకోవచ్చు అన్నమాట। సర్ కొరియర్ ఛార్జెస్ కిత్నే లగేగా సర్? కొరియర్ ఛార్జ్ ఐసా హై కే కొరియర్ సే జాయేగా జో 10000 కా ఆర్డర్ దేగా ఉస్కో థోడా మహంగా పడతా హై, కొరియర్ ఛార్జ్ వో 250 సే లేకే 350 తక్ మే పడతా హై కొరియర్ ఛార్జ్। और ट्रांसपोर्टिंग चार्ज रहेगा वो चीप पड़ता है। ट्रांसपोर्टिंग चार्ज ऐसा है कि आप अगर 50000 का भी ऑर्डर दिया तो भी ट्रांसपोर्टिंग चार्ज आपको 400 से 600 तक लगने वाला। ओके सो ट्रांसपोर्ट चार्जेस मन के उठाया मेरे पे चाहिए एंकंटे कोरियर अने की एक्व चार्जेस पड़ता है वेरास मन की ट्रांसपोर्ट द्वारा पंपते चार्जेस अभी चाल तक पड़ता है 300-400 आधा मन की वेट बट उ कोरियर तो कंपेर से ट्रांसपोर्ट अभी चाल तक रेट पड़ता है अन्ट। सर आप जो भी प्राइसेस बताया वो इंक्लूडिंग जीएसटी है सर या एक्सक्लूडिंग जीएसटी है? नहीं ये इंक्लूडिंग जीएसटी नहीं है, जीएसटी एक्स्ट्रा रहेगा। ओके टोटल अमाउंट पैना మీకు ఎక్స్ట్రా జీఎస్టీ అనేది ఉంటుంది। సో ఇవన్నమాట మెయిన్ పర్చేసింగ్ డీటెయల్స్, ఏమైనా పర్చేస్ చేయాలనుకుంటే కూడా మీరు పర్చేస్ చేయొచ్చు। సో థాంక్యూ సో మచ్ సర్, హమారి వ్యూయర్స్ కు బహుత్ అచ్చా కలెక్షన్స్ దిఖాయే, ఆప్కే స్టోర్ కే బారే మే బి బతాయా, థాంక్యూ సో మచ్. सो व्यूअर्स चूसर कदमी मारुति टेक्सटाइल हब वार संबंधी स्टोर को संबंधी कंप्लीट डिटेल्स एवं पर्चे चाहिए क्लियर एक्सप्लेन एंड कंप्लीटली अभी सारी कलेक्शन का दुपट्टा का कुर्तीस ड्रेस मेड कलेक्शन लेगिंग्स प्लाजो कलेक्शन विधा अभी ओके प्लेस दी एना फर्स्ट टाइम बिजनेस स्टार्ट वाले उनका विजिट अभी चेको पर्चे चयु। सो इधन मेन वीडियो अंड वीडियो मे अंदर नचुतना नचते लाइक चाहिए शेयर चाहिए कमेंट चाहिए नेक्स्ट ब्लॉग तो मल्ल मुझे। Until then, this is Anusha signing off. Bye bye.